바로 그때 여우가 나타났다. 안녕. 여우가 인사했다. 안녕. 어린 왕자는 예의 바르게 인사하고 뒤돌아보았지만 아무것도 보이지 않았다. 여기야. 사과나무 아래에서 목소리가 들렸다. 넌 누구니? 정말 사랑스럽구나. 어린 왕자가 말했다. 난 여우야. 여우가 대답했다. 이리 와서 함께 놀자. 난 너무 슬퍼. 어린 왕자가 여우에게 청했다. 너랑 놀 수 없어. 난 길들여지지 않았거든. 여우가 대답했다. 미안해. 어린 왕자는 잠시 생각한 다음 말을 이었다. 길들인다는 게 무슨 뜻이야? 넌 여기 사는 아이가 아니구나? 뭘 찾고 있니? 여우가 물었다. 난 사람들을 찾고 있어. 근데 길들인다는 게 무슨 뜻이야? 어린 왕자가 물었다. 사람들은 총을 들고 사냥을 해. 얼마나 성가신지. 그들은 닭도 키워. 사람들이 관심 있는 건 그게 다야. 너도 닭을 찾고 있니? 여우가 물었다. 아니, 난 친구를 찾고 있어. 길들인다는 게 무슨 뜻이야? 어린 왕자가 물었다. 사람들은 거의 잊어버린 말이지. 관계를 맺는다는 뜻이야. 여우가 답했다. 관계를 맺어? 그래. 넌 지금 많고 많은 남자아이 중 하나일 뿐이지. 난 네가 필요하지 않아. 너도 내가 필요하지 않지. 너에게 난 많고 많은 여우 중 하나에 불과하니까. 그런데 네가 날 길들이면 우린 서로 필요해진단다. 넌 내게 세상에서 단 하나뿐인 존재가 되는 거야. 나도 내게 세상에서 단 하나뿐인 여우가 되고. 이제 알 것 같아. 어린 왕자가 말했다. 나도 꽃이 한 송이 있거든. 그 꽃이 날 길들인 거네. 아마 그럴 거야. 여우가 대답했다. 지구에선 온갖 일들이 다 일어나니까. 지구 이야기가 아니야. 그 말을 들은 여우는 굉장히 당황한 것 같았다. 그럼 다른 별에서 왔어? 응. 그 별에도 사냥꾼이 있어? 아니. 굉장한데? 닭은? 없어. 완벽한 곳은 없구나. 여우가 한숨을 쉬었다. 여우는 원래 하던 이야기로 돌아갔다. 내 삶은 너무 단조로워. 나는 닭을 쫓고 사람들은 나를 쫓아. 닭은 전부 똑같이 생겼고 사람들도 그래. 지루하단 말이지. 그런데 네가 날 길들인다면 내 삶은 햇살을 받은 것처럼 환해질 거야. 나는 네 발소리가 다른 사람의 발소리와 다르단 걸 알아차리겠지. 다른 사람의 발소리를 들으면 땅굴 속으로 숨을 거야. 하지만 네 발소리는 마치 음악 소리처럼 나를 땅굴 밖으로 불러낼 거야. 저길 봐. 저기 밀밭이 보이지? 난 빵을 먹지 않아. 밀이 전혀 필요하지 않지. 그러니 밀밭을 봐도 아무것도 떠오르지 않아. 슬프게도 말이야. 그런데 네 머리칼이 황금빛이잖아. 네가 날 길들인다면 두근거리는 일이 생길 거야. 이제 황금빛 밀밭을 볼 때마다 네가 떠오를 테니까. 밀밭을 스치는 바람소리도 사랑하게 될 거고. 여우는 잠자코 어린 왕자를 응시했다.
부탁이야. 날 길들여줘. 여우가 말했다. 나도 그러고 싶어. 어린 왕자가 대답했다. 하지만 시간이 없는 걸. 친구를 찾아야 하고 알고 싶은 것도 많아. 우리는 자기가 길들인 것만 진정으로 알 수 있어. 사람들은 무언가를 알아갈 시간이 없어. 그들은 상점에서 다 만들어진 물건을 사거든. 그런데 친구를 파는 상점은 없으니까 친구를 못 사귀는 거야. 친구를 만들고 싶다면 날 길들여줘. 길들이려면 어떻게 해야 하는데? 어린 왕자가 말했다. 인내심이 필요해. 우선 내게서 좀 떨어져서 저쪽 풀밭에 앉으렴. 내가 살짝 곁눈질로 널 바라볼 거야. 넌 아무 얘기도 하지 마. 언어는 오해를 낳거든. 그래도 날마다 내게 조금씩 더 가까이 와서 앉아. 다음 날 어린 왕자가 여우를 보러 다시 왔다. 어제와 같은 시간에 왔다면 더 좋았을 텐데. 여우가 말했다. 예를 들어 네가 오후 4시에 온다면 나는 3시부터 설렐 거야. 4시가 가까워질수록 점점 더 행복해지겠지. 4시가 되면 난 가슴이 두근거려서 안절부절 못하고 걱정을 할 거야. 행복의 대가를 알게 되겠지. 하지만 네가 아무 때나 온다면 언제부터 마음의 준비를 해야 할지 도무지 알 수 없잖아. 넌 의식을 지켜야 해. 의식이 뭔데? 어린 왕자가 물었다. 그것도 사람들이 잊고 사는 거지. 여우가 말했다. 의식은 어느 하루를 다른 하루와 다르게 만들어주고 어떤 시간을 다른 시간과 다르게 만들어주는 거야. 가령 사냥꾼들도 의식이 있어. 그들은 목요일마다 마을 아가씨들과 춤을 춰. 그럼 목요일은 흥미진진한 하루가 되는 거야. 나도 포도밭까지 긴 산책을 나갈 수 있어. 만일 사냥꾼들이 아무 때나 춤추러 간다면 모든 날이 다 똑같아져 버리고 나는 결코 쉴 수 없겠지. 어린 왕자는 여우를 길들여 갔다. 이윽고 어린 왕자가 떠나야 하는 날이 가까워졌다. 여우가 말했다. 눈물이 날 것 같아. 네 잘못이야. 어린 왕자가 말했다. 난 널 아프게 할 생각이 없었는데 네가 길들여달라고 해서. 알아. 여우가 말했다. 그러면서 울려고 하잖아. 어린 왕자가 말했다. 알아. 여우가 대답했다. 결국 넌 아무것도 얻은 게 없는데. 얻은 게 있어. 여우가 말했다. 밀밭에 황금빛이 있잖아. 그러고 나서 여우가 덧붙였다. 이제 가서 장미들을 만나봐. 네 장미가 세상에 단 하나뿐이라는 사실을 깨닫게 될 거야. 그런 다음 내게 작별 인사를 하러 와. 아무도 모르는 비밀을 알려줄게. 어린 왕자는 장미꽃들을 보러 갔다. 너희는 내 장미와 전혀 닮지 않았어. 아직 내게 아무것도 아니거든. 어린 왕자가 말했다. 아무도 너희를 길들이지 않았고 너희도 다른 누구를 길들이지 않았지. 나와 여우가 처음 만났을 때처럼 말이야. 그때 내게 여우는 많고 많은 여우들과 다르지 않은 존재였어. 그런데 나는 여우와 친구가 되었고 그 후로 세상에 단 하나뿐인 여우가 되었어. 그 말을 들은 장미들은 기분이 상했다. 너희는 아름답지만 텅 비어 있어. 어린 왕자가 말을 이었다. 너희를 위해 생명을 바칠 사람이 없으니까. 물론 지나가는 행인에겐 내 장미가 너희와 똑같아 보이겠지.
그렇지만 나에겐 내 장미 한 송이가 너희 전부보다 훨씬 소중해. 왜냐하면 내가 매일같이 물을 주었거든. 유리덮개를 씌워주고 바람막이로 지켜주고 그 꽃을 위해서 송충이들을 잡아주었거든. 불평을 들어주고 허영을 부려도 참아주고 가끔은 아무 말도 안 하는 걸 참아준 것도 그 꽃을 위해서였어. 왜냐하면 내 장미니까. 그러고 나서 어린 왕자는 여우를 보러 갔다. 잘 있어. 어린 왕자가 말했다. 잘 가. 여우가 말했다. 내 비밀을 말해줄게. 아주 간단해. 마음으로 봐야 보인단다. 중요한 건 눈에 보이지 않거든. 네 장미가 중요한 존재가 된 건 네가 장미에게 들인 시간 때문이야. 사람들은 네 진실을 잊어버렸지만 그래도 너는 잊지 마. 네가 길들인 대상에 대해 넌 영원히 책임져야 한다는 걸. 넌 네 장미를 책임져야 해. 잊어버리지 않으려고 어린 왕자는 되뇌었다.